무슨 무슨 색깔 제일 좋니 제일 좋니 빨간 색깔 사과 빨간색이 제일 좋아요 무슨 무슨 색깔 제일 좋니 제일 좋니 노란 색깔 바나나 노란색이 제일 좋아요 무슨 무슨 색깔 제일 좋니 제일 좋니 초록 색깔 나뭇잎 초록색이 제일 좋아요 친구들! 친구들은 무슨 색이 제일 좋아요? 방귀대장 뿜뿡이 방귀대장 뿜뿡이 방귀대장 뿜뿡이 안녕! 뿜뿡이 뿜뿡! 뿜뿡이도 안녕! 짜잔영! 짜잔영은 무슨 색이 제일 좋아요? 음? 음... 주황색 주황색? 우와! 뿜뿡이 색이라서 좋아하는 거죠? 그쵸? 그쵸? 하하하하 맞아 맞아 음... 그렇다면 뿜뿡이가 무슨 색을 좋아하는지 짜잔영도 맞춰볼까? 무슨 색이 개예요? 음... 짜잔영의 초록색! 맞지? 우와! 맞아요! 하하하하 다만! 난다 난다 생각난다! 재미있는 색깔 놀이! 뿜뿡아 변심방귀 부탁해 뿜뿡! 좋아요! 변해라 변해 변심방귀! 뿜뿡! 뿜! ú뿡! 짜방귀! city! 뿜뿡이의 변심방귀!5000! 뿜 막고 마꾸! 짜잔! 짜잔! 빤쟁이로 변을 짜잔 짜잔! 이게 하고 revel Além 하 Lindberg само pasa ela! 노자 좋아요! 좋아요! 음.. 친구들이 좋아하는 색은 뭘까 다같이 노래해볼까요 모두 모이세요! 뿜뿡! 음... 또야, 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 신나게 노래해요! 신나게 신나게 노래해요! 신나는 음악대랑 노래해요! 하하! 피아노! 딩동댕동, 딩동댕동! 헝구 영화는 기타! 기타! 딩가딩가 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 딩가딩! 깔깔 언니랑 꿀룩! 첼로! 첼로! 호호 언니랑 노래해요! 하하! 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 모두 노래해요! 우와! 모두모두, 안녕! 안녕! 어, 궁금하다! 오, 궁금하다! 아, 으, 궁금하다! 어? 뭐가? 친구들이 무슨 색을 좋아하는지 정말 궁금해요! 그래, 짜잔형도 궁금했는데 우리 친구들은 어떤 색을 제일 좋아해요? 빨간색! 어, 치치는 빨간색이 제일 좋아요! 그래? 왜? 빨간색만 보면 맛있는 사과가 생각나거든요! 하하! 하하! 사과! 어때요? 우리 친구들도 사과같이 빨간색 좋아하나요? 네! 네! 자, 그럼 다같이 노래 불러봐요! 네! 무슨 무슨 색깔 제일 좋니? 제일 좋니? 빨간색 사과 빨간색이 제일 좋아요! 우와! 자, 한 번 더! 무슨 무슨 색깔 제일 좋니? 제일 좋니? 빨간색 사과 빨간색이 제일 좋아요! 우와! 짜잔형, 짜잔형! 뽕순이 노란색이 제일 좋아요! 이걸 닮았거든요 달콤해 뭘까요 바나나 노란색깔 바나나 다같이 노래 불러봐요 네 무슨 무슨 색깔 제일 좋니 제일 좋니 노란색깔 바나나 노란색깔 제일 좋아요 한 번 더 무슨 무슨 색깔 제일 좋니 제일 좋니 노란색깔 바나나 노란색깔 제일 좋아요 자 노란색엔 또 이런게 있지 삐약삐약 뭘까요 병아리 병아리 맞아요 우리 친구들처럼 귀여운 병아리 무슨 무슨 색깔 제일 좋니 제일 좋니 노란색깔 바나나 노란색깔 제일 좋아요 한 번 더 무슨 무슨 색깔 제일 좋니 제일 좋니 노란색깔 바나나 노란색깔 제일 좋아요 자, 이번엔 초록색을 좋아하는 뿡뿡에게 묻겠습니다. 초록색은 또 어떤 게 있나요? 아, 그건 팔랑팔랑 예쁜 나뭇잎이 있죠. 아, 팔랑팔랑 예쁜 나뭇잎. 좋아요, 다 같이 노래 불러봐요. 우와! 무슨 무슨 색깔 제일 좋니, 제일 좋니. 초록색깔 나뭇잎, 초록색이 제일 좋아요. 한 번. 무슨 무슨 색깔 제일 좋니, 제일 좋니. 초록색깔 나뭇잎, 초록색이 제일 좋아요. 아, 그리고 초록색 또 있죠. 보세요. 길 건널 때 볼 수 있는 거. 신나네. 맞았다. 무슨 무슨 색깔 제일 좋니, 제일 좋니. 초록색깔 신호는, 초록색이 제일 좋아요. 자, 다시 한 번 더. 무슨 무슨 색깔 제일 좋니, 제일 좋니. 초록색깔 신호는, 초록색이 제일 좋아요. 우와! 하하하! 어때? 역시 빨간 사과 닮은 내 빨간 스카프가 제일 멋지지? 으쓱으쓱! 으쓱 쏘리, 노란 바나나를 닮은 노란 스카프가 더 멋지지? 으쓱으쓱! 아니죠, 빨강, 파랑, 노랑, 이렇게 알록달록한 내 스카프가 더 멋지죠? 으쓱으쓱! 우와, 멋지다! 근데 이렇게 멋진 스카프 어디서 났어? 그건 말이지. 짜잔! 사실은 예쁜 내 양말이지롱! 하하하하! 우와! 우와! 하하하! 삐아 양말들은 정말 예쁘다. 짜잔요! 응! 뽕뽕이도 예쁜 색깔 양말 갖고 싶어요. 색깔 양말? 방법이 있지. 자, 짜잔 마술사로 짠짜라짠짠 변신! 짜잔! 짠짜라짠짠! 짜잔 양이 보여주름! 짠짜라짠짠! 기대해주세요! 재밌는 마술! 짠짜라짠짠! 기대해주세요! 짜잔 마술 쇼쇼쇼! 짠짜라짠짠! 우와, 부치다! 우와, 부치다! 우와, 우와! 우와, 부치다! 박수, 박수! 우와, 양말이야! 모두 장례들을 신어주세요! 우와! 우와, 양말이 왔어요! 양말이 왔어요! 아뇨, 딸로 예쁜 양말이야! 자, 다시 짜잔 형으로 변신! 자, 모두 색깔 양말 신었나요? 네! 어떤 색을 신었는지 발 흔들어주세요! 네! 오! 오케이! 그럼 신나게 다같이 노래 불러봐요! 빨강, 파랑, 노란색 중에서 빨간색 양말 신은 사람 빨강, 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 흔들어주세요! 뽕 뽕 뽐내보세요 이야 잘했어요 자 이번엔 어떤 색을 뽐내볼까 잘 들어보세요 빨강 파랑 노란색 중에서 노란색 양발 지른 사람 왼발 왼발 뽐내보세요 뽐뽐뽐뽐내보세요 우와 이렇게 파랑 노란색 중에서 파란색 양말 지른 사람 파란 양말 훈내보세요 왼발 오른 발 뽐내보세요 뽐뽐뽐뽐뽐내보세요 우와 우리 친구들 너무너무 잘했어요 이번엔 모두 나와서 뽐내볼까요 먼저 빨간색 양말 친구들부터 나와주세요 빨간 노란색 중에서 빨간색 양말 신은 사람 왼발 오른 발 뽐내보세요 뽐뽐뽐뽐내보세요 자 이번엔 빨간 양말 친구들은 들어가고 파란 양말 친구들 나와주세요 오해 파란 양말 빨간 파랑 노란색 중에서 파란색 양말 신은 사람 왼 accuse mercury 파란 양말 파란 양말 빨간 양말 뽐내Pac어내뽐뚔세요 뽐뽐뽐뽐뽐뽐뽐 Japan 김 Oakley 이번엔 노란색 양말이 나와 duas 은de 22 puede 빨간 수 있는체에 빨간 파랑 노란색 중에서 너무너무 tonglishing 노란색 양말 중에서 노란색 양인을 미 박해 왼발 오른발 뽐내보세요 뽕뽕뽕뽕내에 보세요. 색깔양말 놀이 정말 재미있다. 우리 친구들도 모두 재미있었나요? 네~~ 어후 헤어질 시간이네. 다음에는 만나서 더 재미있게 놀으면 되겠지. 집에 있는 친구들도 색깔양말을 신고 신나게, 멋지게 뽐내기 놀이해보세요. 이렇게, 이렇게 뽐내보세요. 자, 그럼 모두모두 안녕. 돌이 메이로 안녕. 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 친구들 안녕. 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 또 만나요. 다음에 또 만나요. 안녕. 저기 긴수진아, 다른 한도 만나요. 안녕. 잘 안녕. 안녕. 잘 가세요. 사랑해. 여러분 안녕. 안녕. 뽀이뽀이뿌. 뽐. 뽐. 감사합니다.